الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. وبعد، فالسلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދުވެސް އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން ހަމަޖެހިފާ މިވަނީ. އާދެ، މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފާ މިވަނީ މަލާއިކަތް ބޭކަލުންނާ ބެހޭ ގޮތުން. މަލާއިކަތުންނަކީ އެއީ އައްލާހު ތަޢާލާ ޚަލްޤު ކުރައްވަވާފާވާ މަތިވެރި މަޚްލޫޤުންތަކެއް. މަލާއިކަތުން މި ލަފްޒު ނެގިފަ މީނީ އަމްލާކް ނުވަތަ މަލާކް މި ލަފްޒުން ނެގިފަ މީނީ. އޭގެ މާނަޔަކީ އެއީ ރިސާލަތު ޙަވާލުވެގެންވާ މީހާ. އެހެންވީމަ މަލާއިކަތުންނަށް މަލާއިކަތުންނޭ މި ކިޔެނީ އެއީ އައްލާހު ތަޢާލާ އެ އިލާހުގެ ރިސާލަތު، އެ އިލާހު އެކި ކަންތައްތައް އެ ބޭކަލުންނާ ޙަވާލު ކުރައްވާފާވާ ބަޔަކަށްވާތީ. އެގޮތުން މަލާއިކަތުންނޭ މި ކިޔެނީ. އެބޭކަލުންގެ ސިފަތަކާ، އެބޭކަލުންނަށް އައްލާހު ތަޢާލާ ދެއްވާފާވާ ޚާއްޞަ ކަންތައްތަކާ، އަދި އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަވާނީ ކިހިނެއް އެބޭކަލުންނަށް އީމާންވެގެން ކަމާ، މި ކަންތައްތަކާ ބެހޭ ގޮތުން ކުރުކުރުކޮށް މިއަދު އިރާދަކުރެއްވިއްޔާ އަލި އަޅުވާލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އެބޭކަލުންގެ ސިފަފުޅުތަކާ ބެހޭ ގޮތުން ވާރިދުވެގެން އައިސްފަވާ ބައެއް ކަންތައްތައް. އޭގެ ކުރީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ނުކުތާއެއް. މަލާއިކަތުންނަކީ އެއީ ޣައިބުގަވާ ބައެއް. އަޅުގަނޑުމެން ލޮލަށް ފެންނަ ބައެއް ނޫން އެބޭކަލުންނަކީ. އެހެންވީމަ، ޣައިބުގަވާ ބަޔަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ އިރުގަ، އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނާ އެބޭކަލުންނާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކޭނީ ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ބަޔާންވެފާވާ މިންވަރަށް. އަޅުގަނޑުމެން އިޖްތިހާދު ކޮށްގެން ނުވަތަ އަޅުގަނޑުމެން އެނޫން ގޮތްގޮތަށް މިބޭކަލުންނާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑުމެންނަށް އޮތްކަމެއް ނޫން. އެ ކީއްވެތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އަޅުގަނޑުމެން ލޮލަށް ނުފެންނަ އެއްޗެއްގެ ވާހަކަ ނުވަތަ އެ ލޮލަށް ނުފެންނަ އެއްޗެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ އެއްޗެއްގެ ޚަބަރު އަންނާނީ ތިން ގޮތަކުންނޭ. އެއްގޮތަކީ، އެއްޗެއްގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބޭނީ ތިން ގޮތަކުންނޭ. އެއްގޮތަކީ އެ އެއްޗެއް އަޅުގަނޑުމެންގެ ހަމަ ލޮލަށް ފެނުން. ނުވަތަ ދެވަނަ ގޮތަކީ އެ އެއްޗަކާ އެއްވައްތަރު އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެނުން. ތިންވަނަ ގޮތަކީ އެ އެއްޗެއްގެ ސިފަ ނުވަތަ އޭގެ ޚަބަރުތައް ތެދު މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުން. މި ތިން ގޮތް އޮތީ އަޅުގަނޑުމެންނަށް އެއްޗަކާ ބެހޭ މަޢުލޫމާތު ލިބިގަތުމުގަ. އެހެންވީމަ މަލާއިކަތުންނާ އަޅުގަނޑުމެން މި ބުނި ކަންތައްތަކަށް ބަލާއިރުގަ މަލާއިކަތުންނަކީ އަޅުގަނޑުމެން ލޮލަށް ފެންނަ ބައެއް ނޫން. އަދި އެބޭކަލުންނާ އެއްވައްތަރު ބަޔަކުވެސް އަޅުގަނޑުމެންނަކަށް ފެނިފައެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ކީރިތި ޤުރުއާނާ ސުންނަތުގަ އައިސްފަވާ ވާހަކަތައް އެބޭކަލުންނާ ބެހޭ ގޮތުން ޤަބޫލުކުރުން. އެބޭކަލުންގެ ސިފަފުޅުތަކުގެ ތެރޭގަ އެބަ އާދޭ، އެބޭކަލުންނަކީ ވަރަށް ވަރުގަދަ، ގަދަފަދަ ބައެއްގެ ގޮތުގަ. އައްލާހު ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިކަން ބަޔާންކޮށްދެއްވާ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا، وأهليكم نارا وقودها الناس والملائكة، وقودها الناس والحجارة عليها ملائكة غلاظ شداد. އައްލާހު ތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް ނަރަކައިން ސަލާމަތްކުރުމަށް. އެ ކީއްވެތޯ؟ އެތާގެ ދަރެއްކަމުގަ މި ވަނީ އިންސާނުންނާ ހިލަތަކެއްޗެއް. ދެން މި ބަޔާންކޮށްދެއްވަނީ އެ ނަރަކައިގަ ވެޔޭ މަލާއިކަތުންތަކެއް، ގަދަފަދަ ބަޔަކު ވެޔޭ. އެ މަލާއިކަތުންގެ ގަދަފަދަ ވާހަކަ އައްލާހު ތަޢާލާ މި އާޔަތުގަ ބަޔާންކޮށްދެއްވަނީ. އެބޭކަލުންނަކީ އެއީ އައްލާހު ތަޢާލާ އަމުރު ކުރައްވަވާ ކަމަކާ ޚިލާފުވާނޭ ބައެއް ނޫނޭ. އަދި އެ އިލާހު އަމުރު ކުރައްވަވާ ކަންތައްތައް ފުރިހަމަޔަށް ބަރާބަރަށް ކުރައްވަވާ ބޭކަލުންނޭ. އަދި އޭގެ އިތުރުން އެބޭކަލުންނާ ބެހޭ ގޮތުން އައިސްފަވޭ، އެބޭކަލުންނަކީ އެއީ އެބޭކަލުންގެ ޚަލްޤުގަ ބިޔަ ބޮޑު ބައެއްކަމުގަ. އެހެންވެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޖިބްރީލްގެފާނު ސިފަކޮށްދެއްވަވާ ބަޔާންކޮށްދެއްވަނީ، އެކަލޭގެފާނަށް ޖިބްރީލްގެފާނު ފެނިވަޑައިގެންނެވީ، ޖިބްރީލްގެފާނުގެ ހަމަ ސޫރައިގަ އެންމެ ދެފަހަރުވެ. އެއިން އެއްފަހަރަކީ އެއީ އެކަލޭގެފާނު މަގުމަތީގަ ހުންނަވަނިކޮށް، ޖިބްރީލްގެފާނު އެކަލޭގެފާނުގެ އަސްލު ސޫރާގަ ފައިބާ ވަޑައިގެންނެވި މަންޒަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ފެނިވަޑައިގެންނެވި. އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާނީ، ޖިބްރީލްގެފާނު އެކަލޭގެފާނު ސޫރާގަ ފެނިވަޑައިގެންނެވިއިރުގަ މުޅި އުފުޤު، މުޅި އުދަރެސް އެއްކޮށް ވަނީ ބެދިފައޭ، ޖިބްރީލްގެފާނުގެ ބިޔަކަމުން ނުވަތަ ބޮޑުކަމުން. އެހެންވީމަ، އެބޭކަލުންގެ ޚަލްޤުގަ ބިޔަ ބޮޑު ބައެއް މަލާއިކަ ބޭކަލުންނަކީ. އަދި ހަމަ އެހެންމެ އެބޭކަލުންގެ ޚަލްޤުގަ ﷲ ތަޢާލާ ވަނީ އެކި އެކި މިންވަރު ލައްވަވާފަ. އެއް ސިފައެއްގަ ނުވަތަ އެއް މިންވަރަކަށް ނޫން ﷲ ތަޢާލާ އެބޭކަލުން ޚަލްޤު ކުރައްވާފަ ވަނީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިކަމަށް އިޝާރާތް ކުރައްވާ އަންގަވަނީ، الحمد لله فاطر السماوات والأرض جاعل الملائكة رسلا أولي أجنحة مثنى وثلاث ورباع. ﷲ ތަޢާލާ އެ އިލާހުއަށް ޙަމްދު ހުއްޓޭ. އެއީ އުޑުތަކާ ބިން ނެތުމުގެ ތެރެއިން އުފެއްދެވި އިލާހުއެއް. އަދި މަލާއިކަ ބޭކަލުން ރަސޫލުންގެ ގޮތުގަ ލެއްވެވި އިލާހުއެއް. އަދި އެ މަލާއިކަ ބޭކަލުންނަށް ފިޔަފުޅުތައް ދެއްވެވި އިލާހުއެއް. ބައެއްފަހަރު ދެފިޔަ، އަނެއްބައިފަހަރު ތިނެއް ނުވަތަ ހަތަރެއް. ދެން ﷲ ތަޢާލާ މި އަންގަވަނީ، ويزيد في الخلق ما يشاء، ﷲ ތަޢާލާ އިރާދަ ކުރައްވާފިކަމުގަ ވާނަމަ، އެއަށްވުރެއްވެސް ޚަލްޤުގަ އިތުރު ކުރައްވަތޭ. އެހެންވީމަ، މަލާއިކަ ބޭކަލުންގެ ސިފަފުޅުތަކުގެ ތެރޭގަ މި އަންނަނީ އެބޭކަލުން އެކި އެކި ބޭކަލުން ތަފާތުކަމަށް ޚަލްޤު ކުރެއްވުމުގަ. އެހެންވެ، ޖިބްރީލްގެފާނާ ބެހޭ ގޮތުން ކުރިން ބަޔާންވެދިޔަ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ އެކަލޭގެފާނަށް 600 ފިޔަފުޅު ދެއްވިގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގެންނެވިއިރުގަ، އެކަލޭގެފާނު ހަމަ ސޫރާގަ ފެނިވަޑައިގެންނެވިއިރުގަ 600 ފިޔަ ޖިބްރީލްގެފާނުގަ ވާކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އަދި ހަމަ އެހެންމެ މަލާއިކަ ބޭކަލުންނަކީ އެއީ ވަރަށް ރިވެތި ސޫރާގަ އުފައްދަވާފައިވާ ބައެއް. އެހެންވެ، ޔޫސުފްގެފާނުގެ ވާހަކަ އަންނައިރުގަ، އެ ވާހަކަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޒިކުރު ކުރައްވަވާފައިވޭ. ޔޫސުފްގެފާނު ފެނުމުން އަންހެނުންތައް އެބައިމީހުން މި ބުނަނީ، ما هذا بشرا. ޔޫސުފްގެފާނަކީ އެއީ އިންސާނެއް ނޫނޭ. މާނަޔަކީ، ޔޫސުފްގެފާނު ރީތިކަމުން، އެކަލޭގެފާނުގެ ސޫރާގެ ރީތިކަމުން، ﷲ ތަޢާލާ ވަނީ ޔޫސުފްގެފާނަށް ރިވެތިކަން ދެއްވަވާފަ، ރީތިކަން ދެއްވަވާފަ. އެހެންވެ، އެ އަންހެން ކަނބަލުންނަށް ޔޫސުފްގެފާނު ފެނުނު ހިނދު އެކަނބަލުން މި ވިދާޅުވަނީ، ما هذا بشرا. މީ އިންސާނެއް ނޫނޭ، އަޖައިބުވެގެން ގޮސް އެކަނބަލުން މިހެން މި ބުނަނީ. މީ އިންސާނެއް ނޫނޭ. إن هذا إلا ملك كريم. އެހެނެއްކަމަކު މީ މާތްވެގެންވާ މަތިވެރި މަލާއިކަތެކޭ. އެހެންވީމާ، މި އާޔަތުގަ ﷲ ތަޢާލާ މިފަދައިން ގެންނަވާފަ ވުމުން، މިއިން ދޭހަކޮށްދެނީ، މަލާއިކަ ބޭކަލުންނަކީ އެއީ ރިވެތި ސޫރާގަ ﷲ ތަޢާލާ ލައްވަވާފައިވާ ބައެއްކަން. އެހެންވެ، ޔޫސުފްގެފާނުގެ ރިވެތިކަން ބަޔާންކޮށްދެއްވި އިރުގަ މި ސިފަކުރެވުނީ މަލާއިކަ ބޭކަލުންގެ ރިވެތިކަމާ، އެބޭކަލުންގެ ރީތިކަމާ. އަދި ހަމަ އެހެންމެ މަލާއިކަ ބޭކަލުންނަށް ލިބިގެންވާ އެކި އެކި ސިފަފުޅުތަކުގެ ތެރޭގަ ލަދުވެތިކަން އެބަ ހިމެނިގެންދޭ. އެއްދުވަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަނޑެއްގެ ތެރޭގަ ހުރި ވަޅެއްގަ އެކަލޭގެފާނުގެ ހެދުންކޮޅު ކުޑަކޮށް ކަޝްފު ކުރައްވައިގެން މައްޗަށް އަރުއްވަވައިގެން ހުންނެވި. އެހިނދު އަބޫ ބަކުރުގެފާނު އެކަލޭގެފާނު އިޒުނައަށް އެދިވަޑައިގަތުމާ އެކުގަ އެކަލޭގެފާނު އަބޫ ބަކުރުގެފާނު އިޒުނަ ދެއްވެވި. އެއަށްފަހުގަ ޢުމަރުގެފާނު އިޒުނައަށް އެދިވަޑައިގަތުމާ އެކުގަ ޢުމަރުގެފާނަށް އިޒުނަ ދެއްވެވި. އެހެން ނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ހެދުންކޮޅު ހަމަ އޮންނެވި، އެކަލޭގެފާނު ހެދުންކޮޅު ރީތި ނުކުރައްވަވާ، އަބޫބަކުރުފާނު ވަދެވަޑައިގަތުމާ އެކުގަވެސް، އަދި ހަމަ އެހެންމެ ޢުމަރުގެފާނު ވަދެވަޑައިގަތުމާ އެކުގަވެސް، އެކަލޭގެފާނު ހުންނެވި ގޮތަށް ހުންނެވި. އެހެން ނަމަވެސް، ދެން އެއާ ވިދިގެން ޢުސްމާނުގެފާނު، އެކަލޭގެފާނު އިޒުނައަށް އެދިވަޑައިގަތުމާ އެކުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ހެދުންކޮޅު ރީތި ކުރައްވަވަނީ. އެ ކީއްވެތޯ؟ އެއީ ޢުސްމާނުގެފާނަކީ އެއީ ލަދުވެތިކަމުގަ އަރާ ހުންނެވި ބޭކަލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުސްމާނުގެފާނާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާފަ ވަނީ، ألا أستحي من رجل تستحي منه الملائكة. ތިމަން ކަލޭގެފާނު ލަދުވެތިވަޑައިގެން ނުގަންނަވަންވީ ހެއްޔޭ؟ މަލާއިކަތް ބޭކަލުން އެ ބޭކަލަކު ދެކެ ލަދުވެތިވަޑައިގަންނަވާ ބޭކަލެއް ދެކެ. މާނައަކީ ޢުސްމާނުގެފާނު ދެކެ. އެހެންވީމާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ބަސްފުޅުގަ މަލާއިކަތް ބޭކަލުންނަށް ލަދު މި ސިފަ ދެއްވާފަ ވަނީ. މަލާއިކަތް ބޭކަލުންނަކީ ލަދުވެތިވާ ބައެއްކަމުގަ އެކަލޭގެފާނު ސިފަ ކުރައްވާފަ ވަނީ. އަދި ހަމަ އެހެންމެ އެހެން ޙަދީޘެއްގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ނަހީ ކުރައްވަނީ، ފިޔަލާ އަދި މިނޫންވެސް ނުބާ ވަސް ދުވާ ކާތަކެތި ކާގެން މިސްކިތަށް އައުން މަނާ ކުރައްވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، މަލާއިކަތް ބޭކަލުންނަށް އުނދަގޫވެ ލައްވާނޭ އިންސާނުންނަށް އުނދަގޫވާ ކަންތައްތަކުން. އެހެން މިފަދަ ސިފަތައް މަލާއިކަތް ބޭކަލުންނަށް ލިބި ލައްވާފަވޭ. އަދި ހަމަ އެހެންމެ ޢިލްމު، މި ސިފަވެސް ޢިލްމުވެރި ބައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ މަލާއިކަތް ބޭކަލުން ސިފަކުރައްވާފަ ވަނީ. މި ސިފަ ލިބިގެންވާ ބައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ އަންގަވަނީ، قال إني أعلم ما لا تعلمون. ތިޔަބައިމީހުންނަށްވުރެ ބޮޑަށް ތިމަން އިލާހު ކަންތައްތައް ދެނިވޮޑިގަންނަވަމޭ. އެހެންވެ، ޢިލްމު މި ސިފަ ﷲ ތަޢާލާ ސާބިތު ކުރައްވާފަ ވަނީ މި އާޔަތުގަ މަލާއިކަތް ބޭކަލުންނަށް. ދެން އޮތީ އެބޭކަލުންގެ ޚަޞާއިޞްތަކުގެ ތެރޭގަ ނުވަތަ އެބޭކަލުންނަށް ﷲ ތަޢާލާ ދެއްވާފައިވާ ޚާއްޞަ ކަންތައްތަކާ ބެހޭގޮތުން. އެގޮތުން އެބޭކަލުންނާ ބެހޭގޮތުން މި އަންނަނީ އެބޭކަލުންގެ މަސްކަނަކީ ނުވަތަ އެބޭކަލުން ވާ ތަނަކީ އެއީ އުޑޭ. އަޅުގަނޑުމެން އިންސާނުންނާ ޖިންނީންނަށް ﷲ ތަޢާލާ މި ބިން އުފައްދަވާފަ ވަނީ. އެހެން ނަމަވެސް، މަލާއިކަތް ބޭކަލުންގެ އަސްލު މަންޒިލަކީ ނުވަތަ މަކާނަކީ އެއީ އުޑު ކަމުގަ ބަޔާންވެގެން އަންނަނީ. އެބޭކަލުންނާ ބެހޭގޮތުން ﷲ ތަޢާލާ އަންގަވަނީ، ޢަރުޝީގެ ވަށައިގެން އެބޭކަލުން ﷲ ތަޢާލާޔަށް ސަނާ ދެންނެވުމާ ޙަމްދު ކުރުމުގަ ދާއިމުވެ ދެމި ތިބޭ ކަމުގަ. އެހެނީ އެބޭކަލުން ބިމަށް ފައިބާ ވަޑައިގަންނަވަނީ ﷲ ތަޢާލާގެ އަމުރުފުޅާ އެކުގަ. އެ އިލާހުގެ އަމުރުފުޅު ތަންފީޒު ކުރުމަށްޓަކާ އެބޭކަލުން ބިމަށް ފައިބާ ވަޑައިގަންނަވަނީ. އެހެން ނަމަވެސް، އެބޭކަލުންގެ އަސްލު މަކާނަކީ މަންޒިލަކީ އެއީ އުޑު ކަމުގަ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަ ވަނީ. އަދި ހަމަ އެހެންމެ ބައެއް މީހުން މުޝްރިކުން މަލާއިކަތް ބޭކަލުން ސިފަ ކުރައްވަނީ، އެބޭކަލުންގެ ސިފައެއްގެ ގޮތުގަ ކުރީގަ މުޝްރިކުން ބުނެ އުޅެނީ، އެބޭކަލުންނަކީ އެއީ އަންހެނުން ކަމުގަ. މަލާއިކަތް ބޭކަލުންނަކީ އަންހެނުން ކަމުގަ މުޝްރިކުން ކުރީގަ ސިފަކޮށް އުޅުނު. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وجعلوا الملائكة الذين هم عباد الرحمن إناثا أشهدوا خلقهم. އެބައިމީހުން މުޝްރިކުން ﷲ ތަޢާލާގެ އަޅު މަލާއިކަތް ބޭކަލުން ސިފަ ކުރައްވާފަ ވަނީ އެއީ އަންހެނުންތަކެއް ކަމުގައި. ދެން ﷲ ތަޢާލާ މިކަމަށް އިންކާރު ކުރައްވަވާ ވަޙީ ކުރައްވަނީ، أشهدوا خلقهم، މަލާއިކަތް ބޭކަލުންގެ ޚަލްޤު ކުރެއްވުމުން އެބައިމީހުން ދުށީ ހެއްޔޭ؟ އަދި ކިއެއްތަ މިއަށްވުރެ ބޮޑަށް މައްކާގެ މުޝްރިކުން އޭރު މަލާއިކަތް ބޭކަލުން ސިފަކުރައްވާފަ ވަނީ، ސިފަކޮށްފަ ވަނީ. އެބައިމީހުން ބުނެ އުޅެނީ މަލާއިކަތް ބޭކަލުންނަކީ އެއީ ﷲ ތަޢާލާގެ އަންހެން ދަރީން ކަމަށް. ސުބްޙާނަﷲ. މީ އެބައިމީހުން މަލާއިކަތް ބޭކަލުން ސިފަކުރާ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ، އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ޤަބޫލުކުރުމަކީ، މަލާއިކަތް ބޭކަލުންނަކީ އެއީ އަންހެން ސިފަ ލިބިގެންވާ ބައެއް ނޫންކަން. އަދި ހަމަ އެހެންމެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއްވެސް ސިފައެއް އެބޭކަލުންނަށް ދިނުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އޮތްކަމެއް ނޫން. ފިރިހެންވަންތަކަން ވިޔަސް އަދި އަންހެންވަންތަކަން ވިޔަސް. އެ ކީއްވެތޯ؟ އެއީ އަޅުގަނޑުމެންނަކަށް އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ އުޅުމަކީ އަޅުގަނޑުމެންނަށް އޮތްކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެން ލޮލަށް ފެނި، އަޅުގަނޑުމެން ދެކިފަވާ ބޭކަލުންނެއް ނޫން އެއީކީއެއް. އެހެން ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަވާ މިންވަރަށް އަޅުގަނޑުމެން އެބޭކަލުންނާ ބެހޭ ގޮތުން ޤަބޫލު ކުރަން ޖެހެނީ. ކާފަރުން ބުނެ އުޅޭ ފަދައިން ﷲ ތަޢާލާގެ އަންހެން ދަރިން ކަމުގަ އެ ސިފަ އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާޔާ ފުށު އަރާ ކަމެއް. އަދި ހަމަ އެހެންމެ އެބޭކަލުންނަށް ﷲ ތަޢާލާ ދެއްވަވާފައިވާ ޚަޞާއިޞްތަކުގެ ތެރޭގަ އެބޭކަލުންނަކީ އެއީ ދުވަހަކުވެސް ﷲ ތަޢާލާ އަމުރު ކުރައްވަވާ ކަންތައްތަކާ ޚިލާފުވާނޭ ބައެއް ނޫން. އެހެނެއްކަމަކު، އެބޭކަލުންނަކީ އެއީ ﷲ ތަޢާލާ އަމުރު ކުރައްވަވާ ކަންތައްތައް ފުރިހަމަޔަށް ބަރާބަރަށް ކުރައްވަވާ ބޭކަލުން. އެހެންވެ، ﷲ ތަޢާލާ އަންގަވަނީ، لا يعصون ما أمرهم. ﷲ ތަޢާލާ އެބައިމީހުންނަށް އަމުރު ކުރައްވަވާ ކަންތައްތަކާ ޚިލާފެއް ނުވާނެ. ويفعلون ما يؤمرون. އަދި ކިއެއްތަ، ﷲ ތަޢާލާ އަމުރު ކުރައްވަވާ އެންމެހާ ކަންތައްތައް ބަރާބަރަށް ފުރިހަމަޔަށް އެބޭކަލުން ކުރައްވާނެތެ. އަދި ހަމަ އެހެންމެ އެބޭކަލުންނަކީ އެއީ ފޫހިވާނޭ ބައެއް ނޫން. ނުވަތަ ފޫހިކަމާ މިފަދަ އެންމެހާ އުނި ސިފަތައް ﷲ ތަޢާލާ ލައްވާފައިވާ ބައެއް ނޫން އެއީ. ﷲ ތަޢާލާ އެބޭކަލުންނާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފަ ވަނީ، يسبحون الليل والنهار لا يفترون. އެބޭކަލުންނަކީ ރެޔާ ދުވާލު ﷲ ތަޢާލާ މަތިވެރިކޮށް ތަސްބީޙަ ދަންނަވާ އުޅޭ ބޭކަލުންނޭ. ފޫހިވުމެއް، ނުވަތަ ވަރުބަލިވުމެއް، ނުވަތަ އެކަމުގަ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމުގަ ނިކަމެތިކަމެއް ނާންނާނެ އެބޭކަލުންނަކަށް، މަލާއިކަތް ބޭކަލުންނަކަށް. އެއީ ﷲ ތަޢާލާ އަޅުގަނޑުމެން އިންސާނުންނާ ޖިންނީންނަށް ލައްވާފައިވާ ކަމެއް އެއީ. ފޫހިވުމާ، ވަރުބަލިވުމާ މިކަންތައްތަކަކީ. އެހެނެއްކަމަކު މަލާއިކަތް ބޭކަލުންނަށް ﷲ ތަޢާލާ ލައްވާފައިވާ ކަންތައްތަކެއް ނޫން، ލައްވާފައިވާ ސިފައެއް ނޫން އެއީކީ ވަރުބަލިވުމާ، ފޫހިވުމާ މިކަންތައްތަކަކީ. މަލާއިކަތް ބޭކަލުންގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑުމެން މަލާއިކަތުން އަޅުގަނޑުމެންގެ ހިތުގަ ކިހާ މަތިވެރި ދަރަޖައެއް ދޭން ޖެހޭތޯ އެބޭކަލުންނަށްޓަކާ، ނުވަތަ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަ ވާނީ ކިހާ މަތިވެރި ދަރަޖައެއް އަޅުގަނޑުމެންގެ ހިތުގަ އެބޭކަލުންނަށް ދެވިގެންތޯ؟ އަދި ޝައްކެއް ނެތް، މަލާއިކަތުންނަށް އީމާންވުމަކީ އެއީ އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ހަ ރުކުނުގެ ތެރެއިން އެއް ރުކުން. އަޅުގަނޑުމެންގެ އީމާންކަން އެ ރުކުނަކާ ނުލާ ފުރިހަމަ ނުވާ ރުކުނެއް މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުމަކީ. އަދި މަލާއިކަތް ބޭކަލުންނަށް ކާފަރުވުމަކީ އެއީ ﷲ ތަޢާލާއަށް ކާފަރުވުން. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މި ވާހަކަ ބަޔާންކޮށްދެއްވަވަނީ، ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا. ﷲ ތަޢާލާއަށް ކާފަރުވެ، އަދި މަލާއިކަތް ބޭކަލުންނާ، ފޮތްތަކާ، އަދި ރަސޫލު ބޭކަލުންނާ، އަދި ޤިޔާމަތް ދުވަހަށް ކާފަރުވާ މީހުން ދަންނާށޭ، އެބައިމީހުން ހަމަ ކަށަވަރުން ދުރުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިއްޖެކަން ކަށަވަރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަ ވާނީ މަލާއިކަތް ބޭކަލުންނަށް ފުރިހަމަ ގޮތުގަ އީމާންވެގެން. އަޅުގަނޑުމެން އީމާންކަމަށް އުނިކަން އަންނާނެ ކަމެއް އެއީ، އެބޭކަލުންނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ޤަބޫލުކުރުމަށް އުނިކަން އައިއްސި ކަމުގަ ވާނަމަ. އެހެންވީމަ ދެން ބަލާލަމާ ހިނގާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އެބޭކަލުންނަށް އީމާންވާނީ؟ އަޅުގަނޑުމެން ކިހިނެއް އީމާންވެގެންތޯ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަވާނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ މަލާއިކަތް ބޭކަލުން ވުޖޫދުގަ ވާކަން. ﷲ ތަޢާލާ މަލާއިކަތް ބޭކަލުން އުފައްދަވާ މި ކާއިނާތުގަ ލައްވަވާފަ ވާކަން އެއީ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ކަމެއް. އެއީ ޣައިބަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް. ޣައިބުގަވާ ބައެއް މަލާއިކަތް ބޭކަލުންނަކީ. އެހެންވެ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ އެބޭކަލުން މި ދުނިޔޭގަ ﷲ ތަޢާލާ، މި ކާއިނާތުގައި ﷲ ތަޢާލާ ލައްވަވާފަ ވާ ބައެއްކަން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ޤަބޫލު ކުރަން ޖެހޭ. އަދި ޖުމްލަ ގޮތެއްގަ ﷲ ތަޢާލާ ބަޔާންކޮށްދެއްވަވާފައިވާ ފަދައިން މަލާއިކަތް ބޭކަލުންނަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ އެބޭކަލުން ޚަލްޤު ކުރެއްވި ކަމާ އަދި އެބޭކަލުންގެ މި ބަޔާން ކުރަނިވި ސިފަތައް ﷲ ތަޢާލާ ދެއްވަވާފައިވާކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ އެބޭކަލުންނަކީ އެއީ ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ބައެއްކަމާ، އެބޭކަލުންގެ ޢަދަދަކީ އެއީ އެއްވެސް މީހަކަށް އެނގޭނޭ ޢަދަދެއް ނޫންކަން. ވަރަށް ގިނަ، ވަރަށް ބައިވަރު މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. ﷲ ތަޢާލާ މިކަން ބަޔާންކޮށްދެއްވަވާ ވަޙީ ކުރައްވާފަ ވަނީ، وما يعلم جنود ربك إلا هو. ކަލޭގެފާނު ވެރި ރައްބުގެ ލަޝްކަރު، މާނަޔަކީ މަލާއިކަތް ބޭކަލުންގެ ޢަދަދު، ﷲ ތަޢާލާގެ ލަޝްކަރު، އެ ލަޝްކަރުގެ ޢަދަދު ﷲ ތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އެނގިގެނެއް ނުވޭ. އެހެން މަލާއިކަތް ބޭކަލުންގެ ޢަދަދަކީ އެއީ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ މަލާއިކަތް ބޭކަލުންނަކީ އެއީ ވަރަށް ގިނަ ބައެއްކަން. މިކަމަށް ދަލާލަތު ކުރާ ބައިވަރު ޙަދީޘްތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިބައިން އަޅުގަނޑުމެންނަށް ވާރިދުވެގެން އައިސްފަވޭ. އޭގެ ތެރެއިން އެއް ޙަދީޘެއްގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަވަނީ ބައިތުލް މަޢުމޫރުގެ ވާހަކަ. ބައިތުލް މަޢުމޫރަކީ އެއީ މަލާއިކަތް ބޭކަލުން އުޑުގަ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ ޖަމާވާ ތަން. އެތަނާ ބެހޭ ގޮތުން ޖިބްރީލްގެފާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވާލު ދެންނެވުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ބަޔާންކޮށްދެއްވަވަނީ، އެތަނަށް ދުވާލަކު ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަ ބޭކަލުން ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ އަންނާނެ. ދެން އެބޭކަލުން އަޅުކަންކޮށް ނިމުމަށްފަހުގަ، އެތަނުން ނިމުމަށްފަހުގަ ދެން އެނބުރި ދެވަނަ ފަހަރަކަށް އެތާކަށް ނާންނާނެ އަޅުކަން ކުރުމަށްޓަކާ. އެހެން ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަ ބޭކަލުން އެތަނުގަ އަޅުކަން ކުރައްވާނެކަން ޖިބްރީލުގެފާނު މި ބަޔާންކޮށްދެއްވަވަނީ. އެހެން ވިސްނާލައްވާ، ދެން އެނބުރި ނާންނަ ކަމުގަ ވާނަމަ، ކޮންމެ ދުވަހަކު މި އަދަދު އަންނަ ކަމުގަ ވާނަމަ، ކިހާ ގިނަވާނެތޯ އެ އަދަދު؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މަލާއިކަ ބޭކަލުންގެ އަދަދަކީ އެއީ ވަރަށް ބޮޑު އަދަދެއްކަން. އަޅުގަނޑުމެންނަށް ސީދާ އެއީ ކިހާ މިންވަރެއްކަން ނޭނގުނު ކަމުގަ ވީނަމަވެސް. ދެން އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ޤަބޫލުކުރުމަކީ، ﷲ ތަޢާލާ އެބޭކަލުންނަށް ދެއްވަވާފައިވާ މަތިވެރި މަޤާމަށް އީމާންވުން. އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ﷲ ތަޢާލާ އެބޭކަލުންނަށް، މަލާއިކަ ބޭކަލުންނަށް މަތިވެރި މަޤާމާ ދަރަޖަތައް ދެއްވަވާފައިވާކަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ މަލާއިކަ ބޭކަލުންގެ ތެރޭގަ ދަރަޖަ ތަފާތުވެގެން ދާކަން. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަ ވެސް ﷲ ތަޢާލާ އެކި އެކި ދަރަޖާގެ މީހުންތައް ލައްވަވާފައިވޭ. ރަސޫލު ބޭކަލުންނާ އަދި މާތް ބޭބޭކަލުންނާ އެކި އެކި ދަރަޖާގެ ބޭކަލުން ﷲ ތަޢާލާ އިންސާނުންގެ ތެރޭގަ ލައްވަވާފައިވޭ. ހަމަ އެފަދައިން މަލާއިކަ ބޭކަލުންގެ ތެރޭގަ ވެސް ކުއްތަންވެގެންވާ މާތް މާތް ބޭބޭކަލުން ﷲ ތަޢާލާ ލައްވަވާފައިވޭ. ﷲ ތަޢާލާ އަންގަވާފައިވަނީ، "الله يصطفي من الملائكة رسلا." ﷲ ތަޢާލާ އެއިލާހުގެ މަލާއިކަތުންގެ ތެރެއިން ރަސޫލުން އިޚްތިޔާރު ކުރައްވަވާ ހޮއްވަވައޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ﷲ ތަޢާލާ މަލާއިކަ ބޭކަލުން އެކި އެކި ދަރަޖާގަ ހައްދަވާ ޚަލްޤު ކުރައްވަވާފައިވާކަން. އޭގެ ތެރޭގަ އެންމެ މާތް މަލާއިކަތުންނަކީ އެއީ ﷲ ތަޢާލާ މި ސިފަ ކުރައްވަވާފައިވާ މަލާއިކަ ބޭކަލުން. އޭގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ތިން ބޭކަލުން ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފައިވޭ. މި ތިން ބޭކަލުންނަކީ ވެސް ރޫޙާ ގުޅިފަވާ ކަންތައް، ގުޅިފަވާ ތިން ބޭކަލުން. އެގޮތުން އެންމެ މާތް މަލާއިކަތަކީ އެއީ ޖިބްރީލްގެފާނު. ޖިބްރީލްގެފާނަކީ އެ އަޅުގަނޑުމެންގެ ރޫޙާ ގުޅިފަވާ މަލާއިކަ ބޭކަލެއް. ކޮބާތޯ މީގެ މާނައަކީ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރޫޙާ ގުޅިފަވާ ތިން މަލާއިކަ ބޭކަލުންނޭ އެންމެ މަތިވެރިވެގެން ވަނީ. އެންމެ ފުރަތަމަ މި އަންނަނީ ޖިބްރީލްގެފާނު. ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ރޫޙާ އެކަލޭގެފާނު ގުޅިފަވަނީ؟ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަވަނީ، ޖިބްރީލްގެފާނަކީ އެއީ ވަޙީގެ މަލާއިކަތާއޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރޫޙު ސަލާމަތްވާނީ ނުވަތަ އަޅުގަނޑުމެންގެ ރޫޙު ތާޒާވާނީ އެ ވަޙީއަށް އީމާންވެ، އެ ވަޙީގަވާ ކަންތައްތަކަށް ފުރިހަމަޔަށް ތަބާވެ ބޯލަނބައިގެންނޭ. އެހެންވެ، ޖިބްރީލްގެފާނު މަތިވެރިކަމަށް ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފައިވަނީ، އެކަލޭގެފާނު ގެންނަވާ ވަޙީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރޫޙާނިއްޔަތު މަތިވެރިވެ، އީމާންތެރިކަން އިތުރުވެދާތީ. ދެން މަތިވެރި ބޭކަލެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަވަނީ މީކާއީލް. އެއީ، މީކާއީލަކީ އެއީ ﷲ ތަޢާލާ އެބޭކަލަކާ ޙަވާލު ކުރައްވާފަ ވަނީ ވާރެޔާ މިކަންތައްތަކާ ބެހޭ ކަންތައްތައް. މީކާއީލްގެފާނާ ﷲ ތަޢާލާ ޙަވާލު ކުރައްވާފަ ވަނީ. ދެން އެންމެ މަތިވެރި މަލާއިކަތަކީ އެއީ އިސްރާފީލް. އެއީ ޤިޔާމަތްދުވަހުގަ ﷲ ތަޢާލާ ތާޅަފިލި ޙަވާލު ކުރައްވާފަވާ މަލާއިކަ ބޭކަލާ. އެ ތާޅަފިލި ފުންމަވާލެވުމާ އެކުގަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އެންމެންނަށް މަރުވުމަށްފަހުގަ އަލުން އަޅުގަނޑުމެންގެ ރޫޙު އަޅުގަނޑުމެންނަށް ލިބި ޤިޔާމަތްދުވަހުގަ ތެދުވެގެން އަންނާނެ. ދެން އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ޤަބޫލުކުރުމަކީ، މަލާއިކަ ބޭކަލުންނާ ޢަދާވާތްތެރިވުމަކީ އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. من كان عدوا لله وملائكته ورسله وجبريل وميكال فإن الله عدو للكافرين. ޔަހޫދީންނާ ބެހޭ ގޮތުން ﷲ ތަޢާލާ އަންގަވަނީ، ޔަހޫދީން މި ބުނަނީ ޖިބްރީލްގެފާނު ނޫން މީހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޙީއާގެން އައިނަމަ ތިމަންމެން ޤަބޫލު ކުރާނަމޭ. ޖިބްރީލްގެފާނަކީ އެއީ ތިމަންމެންގެ ޢަދުއްވެކޭ. ﷲ ތަޢާލާ އަންގަވަނީ، ﷲ ތަޢާލާޔާ އަދި މަލާއިކަ ބޭކަލުންނާ އަދި ރަސޫލު ބޭކަލުންނާ އަދި ޚާއްޞަ ގޮތެއްގަ ޖިބްރީލްގެފާނާ މީކާއީލްގެފާނާ މި ބޭބޭކަލުންނަށް ޢަދާވާތްތެރިވާ މީހުންނަކީ ހަމަކަށަވަރުން ދަންނާށޭ، ﷲ ތަޢާލާއަކީ އެއީ އެބޭކަލުންނަށް ޢަދާވާތްތެރިވާ މީހުންގެ ޢަދާވާތްތެރިންނޭ. އެހެންވީމާ، ޖިބްރީލްގެފާނަށް ނުވަތަ ޚާއްޞަ ގޮތެއްގަ އަދި ޢާންމު ގޮތެއްގަ އެންމެހާ މަލާއިކަ ބޭކަލުންނަށް ޢަދާވާތްތެރިވުމަކީ އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ ޤަބޫލު ކުރުމެއް އެއީ، މި ކާއިނާތުގެ އެއްވެސް ކަމެއް، މި ކާއިނާތު ރާވާ ހިންގަވާ، ނުވަތަ މި ކާއިނާތު ތަދުބީރުކޮށް، މިކަމުގެ އެއްވެސް ކަމެއް ﷲ ތަޢާލާ އެކުގަ މަލާއިކަތް ބޭކަލުން ބައިވެރި ނުވާކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. މި ކާއިނާތު ރާވާ ހިންގަވާ އަޅުތަކުންގެ ރިޒުޤުއާ މިކަންތައްތަކީ ހަމައެކަނި ﷲ ތަޢާލާގެ މިލްކެއް އެއީ. އެ އިލާހުއަށް ޚާއްޞަވެގެންވާ ކަމެއް. މިއިން އެއްވެސް ކަމެއްގަ ﷲ ތަޢާލާ އެކުގަ މަލާއިކަތް ބޭކަލުން ޝަރީކުވެގެނެއް ނުވޭ، ނުވަތަ ބައިވެރިވެގެނެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ނުވާނެ ފަހަރެއްގާވެސް ވަކި މަލާއިކަތަކު ވަކި ކަމަކާ ޙަވާލު ކުރައްވާފައިވުމުން އެއީ އެ މަލާއިކަތު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ ކަމެކޭ އެއީ. މިސާލަކަށް ރިޒްޤު ދެއްވެވުމާ ވާރޭޔާ ނުވަތަ މި ކާއިނާތުގަ ހިނގާ އެކި އެކި ކަންތައްތަކާ، މި ކަންތައްތަކީ ﷲ ތަޢާލާ މި ކަންތައްތައް މެދުވެރި ކުރެއްވުމުގަ، މި ކަންތައްތައް ހިންގެވުމުގަ މަލާއިކަތް ބޭކަލުންނާ މަތި ކުރައްވާފައިވާ ކަންތައްތައް. އެހެން ނަމަވެސް، މި ކަންތައްތަކުގެ ހަގީގީ ބާރު ނުވަތަ މި ކަންތައްތައް ތަދުބީރު ކުރުމުގެ ހަގީގީ ބާރު ހަމައެކަނި ލިބިވޮޑިގެން ވަނީ ﷲ ތަޢާލާ. އެ އިލާހުއާ އެކުގަ މިއިން އެއްވެސް ކަމެއްގަ މަލާއިކަތް ބޭކަލެއް ކަމުގަ ވީނަމަވެސް، ނުވަތަ ރަސޫލު ބޭކަލެއް ކަމުގަ ވީނަމަވެސް، އިންސިއެއް ކަމުގަ ވީނަމަވެސް، ޖިންނިއެއް ކަމުގަ ވީނަމަވެސް، ﷲ ތަޢާލާ އެކުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރިވެގެނެއް ނުވޭ. މިއާ ޚިލާފަށް އަޅުގަނޑުމެން ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެއީ އެ އިލާހުގެ ރުބޫބިއްޔަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ޝިރުކެއް. ދެން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ތަފްޞީލީކޮށް ބަޔާންކޮށްދެއްވާފައިވާ އެކި އެކި ރަސޫލު ބޭކަލުންގެ ވާހަކަތައް އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލު ކުރަން ޖެހޭ. ﷲ ތަޢާލާ ވަނީ އެކި އެކި މަލާއިކަތް ބޭކަލުންނާ އެކި އެކި ކަންތައްތައް ޙަވާލު ކުރައްވަވާފަ. އެގޮތުން ވަޙީގެ މަލާއިކަތަކީ އެއީ ޖިބްރީލްގެފާނު. އަދި ހަމަ އެހެންމެ މީކާއީލްގެފާނަކީ އެއީ ވާރެޔާ އަދި ގަސްފެޅުއްވުމާ މިކަންތައްތައް މަތި ކުރައްވާފައިވާ މަލާއިކަތް ބޭކަލާ. އަދި ހަމަ އެހެންމެ އިސްރާފީލްގެފާނަކީ ތާޅަފިއްޔާ ޙަވާލު ކުރައްވާފައިވާ މަލާއިކަތް ބޭކަލާ. އަދި ހަމަ އެހެންމެ މަލަކުލް މައުތު، އިންސާނުންގެ ފުރާނަ ހިއްޕެވުމުގެ މަލާއިކާ. އަދި ފަރުބަދަތަކުގެ ވެރި މަލާއިކަތުންނާ، އަދި ހަމަ އެހެންމެ އިންސާނާ އޭނަ އުފެދިގެން އަންނައިރުގަ އޭނަގެ މަންމަގެ ރަޙިމުގަ ހިނގާ ކަންތައްތައް، އޭނަގެ ދައުރު، އެކި އެކި ދައުރު އެބައާދޭ އިންސާނާ އޭނަގެ މަންމަގެ ރަޙިމުގަ. އެހެން މިކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ އެކި އެކި މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ލައްވަވާފައިވޭ. އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާގެ ޢަރުޝިކޮޅު އުފެއްލުވުމަށްޓަކާ ﷲ ތަޢާލާ މަލާއިކަތް ބޭކަލުން ލައްވަވާފައިވޭ. ސުވަރުގެ ބެލެހެއްޓުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ލައްވާފައިވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވަނީ މަލާއިކަތް ބޭކަލުން ސުވަރުގޭގަ މީސްތަކުން ވާއިރުގަ ސުވަރުގޭގެ އަހުލުވެރިންގެ ގާތަށް ވަދެ އުޅޭނެތޭ، އަދި އެބައިމީހުންނަށް ސަލާން ދަންނަވާ އުޅޭނެތޭ މަލާއިކަތް ބޭކަލުން. އެހެން މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ވޭ ސުވަރުގެ ބެލެހެއްޓުމާ ޙަވާލު ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ ނަރަކަ ބެލެހެއްޓުމަށްޓަކާވެސް މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ލައްވަވާފައިވޭ. އެމީހުންގެ އިމާމުންގެ ގޮތުގަ 19 މަލާއިކަތް ބޭކަލުން ވާކަމުގަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ބަޔާންކޮށްދެއްވާފައިވޭ. އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވަވާފައިވޭ. އަދި ހަމަ އެހެންމެ މި ބިންމަތީގަ އެކި އެކި ކަންކޮޅުތަކުގަ ދަތުރުކޮށް، ﷲ ތަޢާލާގެ މަތިން ޛިކުރު ކުރެވޭ މަޖިލިސްތައް ހޯދުމަށްޓަކާ ދަތުރުކުރާ މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ މި ބިންމަތީގަ ލައްވަވާފައިވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ގޮތުގަ ﷲ ތަޢާލާ މި ބިންމަތީގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެއްލެވުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ލައްވަވާފައިވޭ. އެ ބޭކަލުންގެ މަސްއޫލިއްޔަތަކީ ﷲ ތަޢާލާގެ ޛިކުރު ކުރެވޭ މަޖިލީސްތައް ހޯދާ، އެ މަޖިލީސްތަކަށް ފައިބާ، ﷲ ތަޢާލާ އަށްޓަކާ އެ މަޖިލީސްތަކުގަވާ މީހުންނަށް ދުޢާ ދެންނެވުން. އެ މީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާތޯ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުން. އެހެންވެ މަލާއިކަތް ބޭކަލުން މިކަމަށްޓަކާވެސް ﷲ ތަޢާލާ މި ބިންމަތީގަ ލައްވަވާފައިވޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އެންމެހާ ޢަމަލުތައް ލިޔުއްވުމަށްޓަކާ ﷲ ތަޢާލާ މަލާއިކަތް ބޭކަލުން ލައްވަވާފައިވޭ. އަދި ހަމަ އެހެންމެ ޤަބުރުގަ އިންސާނާ މަރުވުމަށްފަހުގަ ޤަބުރުގަ އޭނަ ޤަބުރުގަ ފިތުނަތައް ޙަވާލު ކުރައްވަވާފަ ﷲ ތަޢާލާ މަލާއިކަތް ބޭކަލުން ލައްވަވާފައިވޭ. އެހެން މީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މަލާއިކަތް ބޭކަލުންނާ ބެހޭ ގޮތުން އީމާންވާން ޖެހޭ އީމާންވުމަކީ މިފަދަ ކުރު ދަރުސެއްގަ ނުވަތަ މިފަދަ މަދު ވަގުތުކޮޅެއްގަ މި ހުރިހާ ވާހަކަތަކެއް ތަފްޞީލުކޮށް ދެއްކުމަކީ އެއީ ވާނޭ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ދެކެވުނު ވާހަކައިން ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެން މަލާއިކަތް ބޭކަލުންނާ ބެހޭ ގޮތުން ތަޞައްވަރެއް ކުރެވިއްޖެހެން، އަޅުގަނޑުމެން ކިހިނެއްކަން އެބޭކަލުންނާ މެދު އީމާން ވާނީ، އަދި އަޅުގަނޑުމެން ކިހިނެއްކަން ޤަބޫލު ކުރާނީ. އެހެންވީމާ، ކޮބާތޯ އަޅުގަނޑުމެން މަލާއިކަތް ބޭކަލުންނަށް އީމާންވެގެން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މަލާއިކަ ބޭކަލުންނަށް ފުރިހަމައަށް އީމާންވެގެން އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަވާހުށީ. އަދި މަލާއިކަ ބޭކަލުންނަށް އީމާންވެއްޖެކަމުގަ ވާނަމަ، އެބޭކަލުންގެ ސިފަތަކާ، ﷲ ތަޢާލާ އެބޭކަލުންނާ އެކިއެކި މަސްއޫލިއްޔަތުތައް ހަވާލުކުރައްވާފައިވާ ހަވާލުކުރުން މިކަންތައްތައް އެނގިއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެފަދަ މަތިވެރި މަލާއިކަ ބޭކަލުން އުފެއްދެވި، ޚަލްޤު ކުރެއްވި އިލާހުގެ މަތިވެރިކަން، އެ އިލާހުގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ. ﷲ ތަޢާލާ މަލާއިކަ ބޭކަލުން ނޫރުން އުފައްދަވާ، އެފަދަ މަތިވެރި ދަރަޖަޔާ މަޤާމާ މަސްއޫލިއްޔަތުތަކެއް ދެއްވާފައިވުމުން އެނގެނީ، ﷲ ތަޢާލާގެ މަތިވެރިކަން، އިލާހުގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަޅުގަނޑުމެންގެ ހިތަށް އެކަންތައްތައް ސޫރަވެގެން މިދަނީ. އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ ކަންތައްތައް ބެއްލެވުމަށްޓަކާ މަލާއިކަ ބޭކަލުން ލައްވާފައިވުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނާ މެދުގަ ބަހައްޓަވާ އޯގާތެރިކަން، އިލާހު އަޅުގަނޑުމެންނަށް ލައްވާފައިވާ އޯގާތެރިކަން، ރަޙުމް އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީއަކު ޙަންޟަލާ ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަޖިލީހުން ނިކުތުމަށްފަހުގަ މި ވިދާޅުވަނީ، نافق حنظلة، نافق حنظلة. ޙަންޟަލާ ނިފާޤު ވެއްޖެ، މުނާފިޤަކަށް ވެއްޖެ. ޙަންޟަލާ މުނާފިޤަކަށް ވެއްޖެ، ނިފާޤު ވެއްޖެ. ދެން އަބޫބަކުރުފާނާ ދިމާވެގެން މި ވާހަކަ ދެންނެވުމުން އެ ދެބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް ގޮސް މި ވާހަކަ މި ދަންނަވަނީ. ޙަންޟަލާ ވިދާޅުވަނީ، ތިމަންމެން ކަލޭގެފާނު އަރިހުގަ ވާއިރުގަ އީމާންތެރިކަން މަތިވެ އިތުރުވެގެންދޭ. އެހެންނަމަވެސް ކަލޭގެފާނު މަޖިލީސް ދޫކޮށް ދިޔުމާ އެކުގަ ތިމަންމެންގެ އީމާންތެރިކަން ދަށަށްދޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއީއޭ ޙަޤީޤީ އީމާންތެރިކަމަކީ. ﷲ ގަންދީ ދަންނަވަމޭ، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނު އަރިހުގަ ވާ ފަދައިން ތިޔަބައިމީހުންގެ ގެތަކުގަ މަގުމަތީގަ އުޅޭ ކަމުގަ ވާނަމަ، މާނަޔަކީ އެފަދަ އީމާންތެރިކަމާ އެކުގަ ތިޔަބައިމީހުން މަގުމަތީގަ ނުވަތަ ގެތަކުގަ އެކި އެކި ތަންތާގަ އުޅޭ ކަމުގަ ވާނަމަ، މަލާއިކަ ބޭކަލުން އުޑުން ފައިބާ ވަޑައިގެން ތިޔަބޭކަލުންނާ ސަލާމް ކުރައްވާނެތޭ. އަތާ އަތްޖޯޑުކޮށް ސަލާމް ކުރައްވާނެތޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަވަނީ. އެހެން ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ އަޅުގަނޑުމެންގެ ޒިކުރުގެ މަޖިލީސްތަކަށް މަލާއިކަ ބޭކަލުން ފޮނުއްވާ، އަޅުގަނޑުމެންނަށް ނުހަނު ގިނަގުނަ ރަޙްމަތް ލައްވާފަ ވަނީ މަލާއިކަ ބޭކަލުން މެދުވެރި ކުރައްވަވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއެއް އެއީ، އަޅުގަނޑުމެން މަލާއިކަ ބޭކަލުންގެ ވާހަކަ ދައްކާއިރުގަ މިކަންތައްތައް އެނގުމާއެކުގަ އަޅުގަނޑުމެން އެބޭކަލުން ދެކެ ލޯބިވުން. މިވެސް މީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާއެއް. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި މަޖިލީހަކީ މީ މަލާއިކަ ބޭކަލުން ފައިބާވަޑައިގެން އަޅުގަނޑުމެންނަށްޓަކާ ރަޙްމަތް ބާވާލައްވަވާ، އަދި ސަކީނަތް ބާވާލައްވަވާ، އަދި އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެވުން އެދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ، އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މި މަޖިލީސް ރޫޅިގެން ދާއިރުގަ ފާފަ ފުހިގެންދާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.